폭우가 내리고 강풍이 몰아치면서 야외에 설치된 30m 높이의 육중한 대형 철제 광고판이 뒤쪽으로 그대로 쓰러집니다. 광고판은 주유소 전체를 덮쳤습니다. 기름을 넣기 위해 주유소에 있던 차량들과 고객들이 대형 철제 구조물에 깔렸습니다. बड़ा होर्डिंग यहाँ पर पेट्रोल पंप पर गिरा और नीचे जो गाड़ियां थी गाड़ियां उसमें क्रैक हुई। कई लोगों को अभी बाहर निकाला जा चुका है। 사고는 현지 시간 13일 오후 인도 경제 수도인 뭄바이 시내 가트코파르 구역에서 일어났습니다. 현재까지 14명이 숨지고 70여 명이 다친 것으로 집계됐습니다. 당국은 기중기와 가스 절단기 등을 동원해 구조에 나섰지만 철제 광고판 무게 때문에 큰 인명피해는 물론 구조에도 어려움을 겪고 있습니다. और कुछ डेथ्स भी इसमें हुई है। लोग अभी भी अंदर होने की संभावना है। उस संभावना के चलते बहुत ही केयरफुली रेस्क्यू ऑपरेशन चल रहा है। 뭄바이 공항에서는 강풍 탓에 항공기 이착륙이 일시 중단됐습니다. 시내 열차와 전동차 운행도 강풍을 동반한 폭우로 차질이 빚어졌습니다. 인도에서는 통상 6월부터 9월까지가 우기인데 지역에 따라 우기 이전에 폭우가 쏟아지면서 큰 피해를 낳고 있습니다. SBS 이홍갑입니다.